นอนลง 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 นอน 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 นอนเร็ว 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 นอน นอนดิ สบายเลยนะ พอได้เกาปุ๊บเนี่ย หลังแอ่นเลยเพิ่น นี่ พอมีฮ้องพอแอะพี่น้อง ให้อาหารนี่ ผมแปลกคือกันนี่ ปกติหมูนี่ ยามเฮามาใกล้คอกสิฮ้องเจี๊ยวจ๊าวเจี๊ยวจ๊าวเลยเด้ แต่ว่าของผมนี่บ่แม่นเป็นแนวนั้น กับโดยปกตินะ หมูนี่ยามเฮาย่างเข้ามาในฟาร์มนี่ มันสิฮ้องเด้ แต่อันนี้บ่ฮ้องเลย ให้กินอาหารแล้วก็อ่อนที่บาดนี่ เอานอนดิ นอนโชว์เอฟซีหน่อยดิ เอานอนดิ เบิ่งมันถิ่มโตนอน ให้กินยอดกฐินหลาย เมื่อวานนี่อิ่มฮอดเช้าเลย ให้กินอาหารกินน้อยมื้อนี้ แม่นี่ก็บ่โดนคือว่าล่ะพี่น้อง ประมาณวันที่ 26 พฤษภา กำหนดคลอด นอนดิ นอน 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 เอา เละ บุ๋ย ปึงลึงปังลางเลย ท้องใหญ่นะพี่น้อง นมเริ่มขึ้นเนี่ย พู้นนะ นิสัยของเพิ่นเป็นแนวนี้ เจ้าหมูนี่ บ่ว่าแต่หมูไผ ผมคิดว่าน่าจะเป็นคือกันเบิดเลย นี่เทน้ำลงให้ดินเขาเปียก เขาสิได้นอนได้เย็นแม่น บ่ต้องเทหลาย ไม่ได้เฮ็ดให้คอกแฉะ แมงวันสิเข้า ก็มีแน่อยู่เด้ของผมนี่ แต่ว่าบ่หลายนะเนาะ แต่คอกนี่ก็นะ ช่วงประมาณนี้ก็สิมีแดดส่องมา หม่องนั้น หม่องโซนน้ำนั่น มันอยากดูด เปิดน้ำถิ่มแล้วก็สิดูดไปนะ เป็นน้ำเป็นฮ่องอยู่ในประมาณมุมนั่นนะ นี่ เพราะฉะนั้นนี่ก็ยามเขาฮ้อนเขาสิไปดูดน้ำให้น้ำไหลถิ่ม เขาสิได้นอนเล่นซี้นะ แต่ก็บ่มักแฉะดอกพี่น้อง มักประมาณดินประมาณนี้นี่ เปียกๆ ประมาณนี้ เขาสิได้นอนพอได้มันเย็นนะ ช่วงนี้ก็อากาศร้อนนะ ใกล้สงกรานต์เข้ามาเต็มที นี่แม่หมูพี่น้องก็นะ อีกตัวหนึ่งที่เคยอัปเดตให้เบิ่งทุกคลิปนั่นน่ะ แม่นั่นก็น่าสิออกก่อนแม่นี่ล่ะคิดว่า เพราะเขาสิผสมพันธุ์ก่อน แต่บ่ทราบกำหนดนะ เพราะว่าก่อนหน้านี้ก็ขังรวมกันสามตัวเลย ตัวผู้ตัวหนึ่งอยู่พู้น อยู่ข้างพู้น แม่นี่ทับทีหลังแม่ด่าง นอนดิ เอา นอน นอน พู้นน่ะ เอา บอกง่าย เอาไม้เคลียร์มัน เพิ่นมักประมาณนี้ นั่น เออ พี่น้องให้เบิ่งเด้อ บ่น้อยปานใดเด้นี่ 70 กว่าโล 70 80 มันว่า คิดว่า ท้องสามนี่ ท้องสอง ท้องสามนี่เป็น 100 แล้วเนาะ หมูนี่ก็สิใหญ่ไปเรื่อยเด้ เขาว่ามันสุดใหญ่ท้องสามนะ หมูนี่ ก็ถ้าเบิ่งว่ามันสิใหญ่ปานใด แต่ว่าอันนี้ท้องแรกอยู่นะ นมเพิ่นกำลังขึ้นน้องเอ้ย แม่นี่ 14 เต้า แม่นี่ แม่ขาวนั่น 13 นะ เป็นไงบ้าง สนุกไหม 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 มาอัปเดตให้พี่น้องได้เบิ่งตอนเช้าๆ เลยมื้อนี้ เบิ่งเพิ่นลุกนั่ง มักให้อ้อนเขานี่ เออ ว่าไง อันนี้ชื่อเจ้าทองแดงพี่น้อง ชื่อแม่ทองแดง ตั้งชื่อให้เพิ่นแม่ทองแดง หรือสิว่าแม่คันแม่คูนก็ว่าได้นะ แม่คันแม่คูน โอเค พี่น้องเนาะ สำหรับมื้อนี้ผมเกษตรพาเพลิน ต้องขออำลาพรากจากพี่น้องไว้แต่เพียงเท่านี้ พบกันใหม่ในคลิปหน้า บ๊ายบาย สวัสดีครับผม